네, 그런데 산불이 거세게 번지던 오전 시간 진화 헬기는 강한 바람 때문에 뜨지를 못했습니다. 이 땅 위에서 소방대원을 비롯해 2,700명이 넘게 불길과 맞서야 했습니다. 임서영 기자입니다. 희뿌연 연기가 온 산을 뒤덮었습니다. 소방대원들이 불붙은 나무에 연신 물을 뿌려댑니다. 불이 민가로 더 번지지 않도록 서둘러 물을 뿌려보지만 강한 바람 탓에 불길을 잡기가 쉽지 않습니다. 산불 발생 초기 강릉에는 강풍경보 속에 순간 최대 풍속 초속 30m에 달하는 태풍급 강풍이 불었습니다. 산불 진화 헬기가 초기 진화에는 필수적이지만 강한 바람이 발목을 잡았습니다. 오전에 산불이 나서 헬기가 뜨려고 그랬는데 강풍이 초속 15m에서 약 30m 강풍이 불었기 때문에 헬기가 처음에 뜨려다가 못 뜨고. 산림당국과 소방당국은 진화 인력 2,700여 명과 장비 390여 대를 동원해 불길을 잡는 데 온 힘을 쏟았습니다. 하지만 워낙 강한 바람 탓에 육상 진화도 좀처럼 속도를 내지 못했습니다. 불씨가 보시다시피 막 날리면서 옮겨 붙어가지고 저희가 최선을 다해서 진화를 하는데도 지금 장비고 인력이고 지금 잠재 좀 한계가 많습니다. 산림청은 바람이 조금 잦아든 오후 2시 반쯤에서야 대형 기종 위주의 산불 진화 헬기 4대를 가까스로 투입할 수 있었습니다. 산불 쪽이 강한 바람으로 진화에 어려움을 겪었지만 오후 들어 비가 내리면서 대부분의 산불이 잦아들었습니다. 강풍 앞에 좀처럼 힘을 내지 못한 산불 진화 작업은 소나기라는 또 다른 자연의 힘을 만나 가까스로 마무리됐습니다. KBS 뉴스 임서영입니다.